ดีค่ะพี่น้อง วันนี้มากินส้มตำกุ้งสดนะคะ ใส่สะตอเหม็นๆ ผักมีพริกหยวก แล้วก็ผักชีลาว แตงกวา แล้วก็มีอันนี้ยายแช่ตู้เย็นไว้จ้ะ มะระขี้นก ใส่ช่องฟรีซไว้ ยายใส่น้ำก็ใส่ช่องฟรีซไว้ มันจังบ่อันดำจ้ะพี่น้องนี่ ยายกินบ่ทัน กินบ่ทันแล้วมันสิเน่าจ้า มาเด้อค่ะ พอดีคำจ้ะกุ้ง แช่ซีอิ๊วก่อน ถ้าแช่ซีอิ๊วก่อนมันสิหอมจ้ะพี่น้อง หอมซีอิ๊ว ซีอิ๊วที่เขากินกับซูชินะจ๊ะ นี้ก็ส่ำนี้เด้อพี่น้อง ให้พี่น้องทุกคนทุกคนอยู่ดีมีแฮง อยู่ดีมีแฮงจ้ะเด้อ อย่าเจ็บอย่าไข้ ผู้ใดเข้ามาเบิ่งก็อย่าลืมนะจ้ะเด้อ เป็นกำลังใจให้ยายโดยกดติดตาม กดไลค์ให้ยายด้วยนะจ้ะเด้อ ขอบคุณค่ะ บ๊ายบาย